މިއަދަކާ މާ ވަރަށް ރީއްޗޭ ބަލަލަން ފެންނަން. ނައިސަމް، ނައިސަމް ވަރަށް ދެރަވާނެ ކަމެއް ބުނެބަލަ. އާނ، އާނ. ނައިސަމް ވަރަށް ލޯބިކޮށް ހުރިހާ އެއްޗެއް ގެންގުޅެވެ. ނައިސަމް ވަރަށް ދެރަވާނެ ނައިސަމް ކުއްޖެއް. ނައިސަމް ނައިކުގެ އެއްޗެއް ނުބުނެ ގެންގުޅެއްޖެޔާމު. ޝަފިން ވެސް ވަރަށް ދެރަވާނެ. ކުއްޖެއްގެ އެއްޗެއް ހުއްދަ ހޯދާފަ ބުނެގެން ދެކުދިންނަށް ވަރަށް މަޖާވާނެ ދޯ؟ އާނ. މިފަހަރު އެލްކޭޖީ އީގެ ކުދިންވެސް މި ހަނދާން ކޮށްދެނީ އެވާހަކަ. ދަރިފުޅުމެންނޭ، މަންމަ އަންނާނެ ފިހާރަޔަކަށް ގޮސްފަ. ދަރިފުޅުމެން ބަސްއަހައިގެން ރީތިކޮށް ގޭގަ ތިބެއްޗޭ. މަންމާ، އާރާވެސް ބޭނުން މަންމަޔާއެކު ދާން. އަޅުގަނޑުމެންވެސް މަންމަޔާއެކު ދާން ބޭނުން. އެންމެ ރަނގަޅު، މަންމަ ދާނީ ދަރިފުޅުމެން ގޮވައިގެން. މަންމާ، ޔާލާ ބޭނުން ވަލުތެރެއަށް ގޮސްލަން. އާ، ހިނގާ ދާން. އެކަމަކު ދަރިފުޅުމެން އެހެން މީހުންގެ ދަނޑުތަކަށް ނުވަންނައްޗޭ. ލައްބަ މަންމާ، އަޅުގަނޑުމެން ނުވަންނާނަން. އެއްވެސް މީހެއްގެ ދަނޑަކަށް ހުއްދަ ނުހޯދާ ވަންނާކަށް ނުވާނެ ދޯ؟ ޔާލާ، ޔާލާ، ހިނގާބަ އެ ހަޑަ ޖޭމުގަސް ކައިރިއަށް. އާރާޔަށް ހީވަނީ އެ ޖޭމުގަހުގަ ވަރަށް ބައިވަރު ޖޭމު އަޅާފަ ހުރިހެން. އާ، އާރާ ތިބުނީ ހަމަ ރަނގަޅަށް. މި ގަހުގަ ބައިވަރު ޖޭމު އެބަ ހުރި. ހިނގާ މި ދަނޑަށް ވަދެ ޖޭމު ބިންނަން. މަންމަ ބުންޏެއްނު އެއްވެސް މީހެއްގެ ދަނޑަކަށް ހުއްދަ ނުހޯދާ ނުވަންނައްޗޭ. އާވީ ބޭނުމެއް ނޫ ދާކަށް. އާވީ މިދަނީ މަންމަ ކައިރިއަށް. އާވީ ހުރޭ. އަހަރުމެން މިދަނީ ޖޭމު ބިންނަން. ހާދަ މީރޭ ދޯ މި ޖޭމުތައް. އާ، ވަރަށް މީރު. އަހަރެން މިދަނީ ދެން ހުރި ދަނޑުތައް ވެސް ބަލާލަން. އާރާޔާ ޔާލާޔާ ދާނަންތަ؟ ނޫން. ދެން ދާނީ މަންމަ ކައިރިއަށް. މަންމަ މިހާރު އަހަރުމެން ހޯދާނެ. ހިނގާ ދާން އާރާ. އާ، ތެދެއް، ހިނގާ އަވަހަށް ދާން. އެހެރަ ކޮންނާރުގަސް ނިކަން ބަލާބަ. އެގަހުގަ ހުރި ކޮންނާރުތައް ހުރީ ދޮންވެފަ. ކޮންނާރެއް ބިނދިގެން ކާލަން ވެއްޖެ. ކޮން އަޑެއްބާ އިވެނީ؟ ފަތްތަޅުވާ އަޑު އިވޭހެން އެބަ ހީވޭ. ކާކު؟ އަހަރެންގެ ކުންނާރު ގަހުން ކުންނާރު ބިނދެގެން ކަނީ ކާކު؟ ކާކު، ކާކު؟ މިފަހަރު މިސޮރު އަތުޖައްސާލަން. ކޮއްކޮ، ކޮއްކޮ، މަޑުކޮށްބަލަ. ޔަގީން މީ އެ ކުންނާރު ބިން ކުއްޖާގެ ފައިވާންކަން. ފައިވާން ހޯދަން އަދި އަންނާނެ. މަންމާ، މަންމާ، އަހަރެން ސަލާމަތްކުރޭ. ނިޔާސް، ނިޔާސް، ކުއްޖެއް ރޯ އަޑު އެބަ އިވޭތަ؟ އާ، އަހަންނަށް ވެސް އެބަ އިވޭ ރޯ އަޑު. ހިނގާ އެދިމާލަށް ދަމާ. ހިނގާ ބަލާލަން ދަމާ. ވަރަށް ބާރަށް ރޯ އަޑު އެބަ އިވޭ މިހާރު. އަހަ، މިއޮތީ ދަލުގަ ކުއްޖަކު އަޅާގަނެފަ. ހިނގާ އަވަހަށް މިސޮރު ސަލާމަތްކުރަން. ކޮބާތަ ޔޫން؟ މަންމަ ވަރަށް ހޯދައިފިން ޔޫން. މަންމާ، ޔޫން ދިޔައީ އެހެން މީހުންގެ ދަނޑަށް ވަދެ ޖޭމު ބިންނަމުން. އަސްތާ، ތީ ހާދަ ދެރަ ކަމެކޭ. މަންމަ ބުނީމެއްނު އޭރުވެސް ހުއްދަ ނުހޯދާ މީހުންގެ ދަނޑުތަކަށް ނުވަންނައްޗޭ. މަންމާ، އަޅުގަނޑުމެން ވެސް ޔޫނާއެކު ޖޭމު ބިނދެގެން ކެއިން. އަޅުގަނޑުމެންނަށް މާފް ކުރޭ. އާ، ދެން ހިނގާ ޔޫން ހޯދަން ދަމާ. ދަރިފުޅާ ޔޫން، ދަރިފުޅާ ޔޫން. ޔޫން، ޔޫން. ދަރިފުޅުމެންނޭ، މަންމަ އެބަ އަންނަން ދަނޑުވެރިން ކައިރީގަ އަހާފަ ޔޫން ފެނުންތޯ. ދަނޑުވެރިޔާ، ދަނޑުވެރިޔާ، އަހަރެންގެ ދަރިފުޅު ޔޫން ދެކުނިންތަ؟ ޔޫން ކަމެއް ނޭނގެ. އެކަމަކު، މިތާ ދަލެއްގަ އަޅައިގަނެގެން ވެއްޓިފަ އޮތް ކުއްޖަކަށް އެހީވިން. އެ ކުއްޖާ ސަލާމަތްވީމަ ދަނޑުން ބޭރަށް ނިކުމެގެން ދިޔައީ. އަސްތާ ކުދިންނޭ، ހިނގާ އަވަހަށް މަގުމަތިން ޔޫން ފެނޭތޯ ބަލަމާ. އިޒާކް، ޔޫން ދެކުނިންތަ؟ ޔޫން ނުދެކެން. ޔޫން ނަމަކަށް ކިޔާ ކުއްޖެއް ގެއްލިގެން އެ ކުއްޖާ މަންމަ އެބަ ހޯދާ. ހިނގާބަލަ ކުއްޖާ ހޯދަން އެހީވެދޭން ދަމާ. އާ، ހިނގާ ފުރަތަމަ އެ ކުއްޖާ މަންމަ ކައިރި އަހަމާ. އަހަރުމެން ވެސް ބޭނުން ޔޫން ހޯދަން އެހީވާން. ރަށުގަ އެކި ދިމަދިމާ ބަލާ ހޯދަން ދަމާ. ހާދަ ރަނގަޅޭ. ވަރަށް އުފާވެއްޖެ. ހިނގާ އަވަހަށް ޔޫން ފެނޭތޯ ބަލަމާ. ދަރިފުޅުމެންނޭ، ދަރިފުޅުމެން ދެން ދޭ ގެޔަށް. މަންމަ ދާނަން ޔޫން ހޯދަން. ލައްބަ މަންމާ. އަހާ ރިހާ، ކިހިނެއް ވެފަ ތިހިރީ؟ ހާދަ ދެރަވެފަހެން ހީވޭ. އާ، މިއުޅެނީ ޔޫން ނުފެނިގެން. ޔޫން؟ އަހަރެން ދެކުނިން ޔޫން ގެޔާ ދިމާލަށް ދާތަން. އަޅެ އަރީހާ ދޭބަލަ ގެޔަށް ގޮސް ޔޫން ފެނޭތޯ ބަލާލަން. މި ދަނީ ބަލާލަން. ޔޫން، ހާދަ ވަރުބަލިވެފަ ތިހިރީ. ކޮންތާކަށް ގޮއްސަ ތިއައީ؟ މިއައީ މަންމަމެންނާއެކު ދަނޑަށް ގޮއްސަ. ޔޫން، ޔޫން ނުފެނިގެން މަންމަ އެބަ ހޯދާ. ނުވެސް ބުނެއެއްނު ތިއައީ. ދަރިފުޅާ ޔޫން، ކޮންތާކުން ތިއައީ؟ މަންމަ ވަރަށް ހޯދައިފިން ޔޫން. މަންމަ މިހިރީ ވަރަށް ދެރަވެފަ ޔޫން ނުފެނިގެން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ، ހުރިހާ ކުދިން ކޮން ދަތުރެއް؟ ޔޫން ގެއްލިގެން އުޅޭ ވާހަކަ އަޑުއިވިގެން މިއައީ. ފެނިއްޖެތަ މިހާރު؟ އާ، ޔޫން ފެނިއްޖެ. އަހަރެން އައިއިރުގަ ޔޫން ހުރީ ގޭގަ. ޔޫން، ޔޫން ކޮންތާކަށް ގޮއްސަ ތިއައީ؟ ޔޫން ހޯދަން ވަރަށް ގިނަ މީހުން އެބަ އުޅޭ. ތެދެއް ޔޫން، އަހަރެންގެ މަންމަ ވެސް އެހި ޔޫން ކޮބާހޭ. އަހަރެން ދިޔައީ ވަލަށް ގޮއްސަ އެތާގަ ހުރި ދަނޑުތަކުން އެކި އެއްޗިހި ބިނދެގެން ކެއީ. އެކަހަލަ ކަންތައް ކުރާކަށް ނުވާނެއްނު. ޔޫން ވެސް ދެރަވާނެ އެހެން ކުއްޖަކު ޔޫންގެ ހުއްދަ ނުހޯދާ ޔޫންގެ އެއްޗިހި ނަގަންޏާ. އާ، އަހަރެން ވަރަށް ދެރަވާނެ. އެހެންވީމަ ދަނޑުވެރިޔާ ވެސް ކިހާ ދެރަވާނެ. ދަނޑުވެރިންނަކީ ވަރަށް ބުރަކޮށް މަސައްކަތްކުރާ ބައެއް. މުޅި ދުވަސް ހޭދަކުރަނީ އެކަމުގަ. އެމީހުންގެ ގަސްތަކުން އެއްގޮތަށް އެއްޗެހި ބިނދެ ހެދީމާ ގަސްތައް ހަލާކުވެސް ވާނެ. އެހެންވީމަ ދަނޑުވެރިން އަދި މާ ދެރަވާނެ. އަހަރެންނަށް މި ކުރެވުނީ ހާދަ ގޯސް ކަމެކޭ. ބޭބެ އެހީމަވެސް މަންމަ އެހީމަވެސް އަހަރެން ނުބުނަން އަހަރެން ކުރި ކަމެއް. އަވަހަށް ދޭ އެންމެ ފުރަތަމަ މަންމަ ކައިރިން މާފަށް އެދިފަ ދަނޑުވެރިޔާ ކައިރިން މާފަށް އެދެން. މަންމާ، އަޅުގަނޑަށް މާފް ކުރޭ. މަންމަ ނުކުރާށޭ ބުނުއްވި ކަންތައް ކުރުވުނީމަ ވަރަށް ދެރަވެއްޖެ. އަދި ދަނޑުން އެއްޗިހި ބިނދެގެން ކެވުނީމަ މާ ދެރަވެއްޖެ. ދަރިފުޅާ ޔޫން، މަންމަ އަބަދުވެސް ބުނަމެއްނު، އެހެން މީހުންގެ އެއްޗިހި ބޭނުން ކުރަންވާނީ ހުއްދަ ހޯދައިގެންނޭ. މަންމާ، ހިނގާ ދަނޑުވެރިޔާ ކައިރިއަށް ދަމާ. އަޅުގަނޑު ބޭނުން ކުރެވުނު ކަންތަކަށް މާފަށް އެދެން. ދަނޑުވެރިޔާ، އަޅުގަނޑަށް މާފްކުރޭ. އަޅުގަނޑު މިހާރު ވަރަށް ދެރަވޭ، ހުއްދަ ނުހޯދާ ދަނޑަށް ވަދެ ގަސްތަކުން އެއްޗިހި ބިނދުވުނީމަ. ދެން ދުވަހަކު ވެސް އަޅުގަނޑު އެފަދަ ކަމެއް ނުކުރާނަން އިންޝާﷲ. ދަނޑުވެރިޔާ ވަރަށް އުފާވެއްޖެ، ކޮއްކޮ ވިސްނިގެން މާފަށް އެދުނީމަ. މިއޮތީ ކޮއްކޮގެ ފައިވާން.